మధ్యప్రదేశ్, రాజస్థాన్లో దగ్గు సిరప్లతో సంబంధం ఉందని ఆరోపిస్తూ ఇటీవల జరిగిన పిల్లల మరణాలపై న్యాయ విచారణ కోరుతూ సుప్రీంకోర్టులో పిటిషన్ దాఖలైంది. ఔషధ నియంత్రణలో తక్షణ సంస్కరణలు తీసుకురావాలని, విష పదార్థాల కోసం దేశవ్యాప్తంగా సిరప్లను పరీక్షించాలని పిటిషన్లో డిమాండ్ చేశారు. కోల్ రిప్ అనే దగ్గు సిరప్ మధ్యప్రదేశ్లోని చింద్వారా జిల్లా, రాజస్థాన్లలో 16 మంది పిల్లల మరణాలకు కారణమైంది. ఆగస్టు నుండి 12 సంవత్సరాల కంటే తక్కువ వయసు ఉన్న అనేక మందిని తీవ్రంగా ప్రభావితం చేసింది. దేశవ్యాప్తంగా సంచలనం రేపిన కరూర్ తొక్కిసలాట ఘటనలో భారీగా అరెస్టులు చోటు చేసుకుంటున్నాయి. ఈ ఘటనకు సంబంధించి యూట్యూబర్ కమ్ జర్నలిస్ట్ ఫెలిక్స్ గెరాల్డ్ను చెన్నై సైబర్ క్రైమ్ పోలీసులు అరెస్ట్ చేశారు. ఈ ఘటనపై ఆయన చిత్రీకరించిన, ప్రచురించిన వీడియోల నిమిత్తం విచారణ కోసం ఆయన అదుపులోకి తీసుకున్నారు. తొక్కిసలాట ఘటనకు సంబంధించి నకిలీ వార్తలను ప్రచారం చేశారన్న ఆరోపణలు ఆయనపై ఉన్నాయి. అటు విజయ్ ఎన్నికల ప్రచార వాహనం డ్రైవర్పై కేసు నమోదైంది. మనుషుల ప్రాణాలకు ముప్పు వాటిల్లేలా వాహనం నడిపినందుకు కరూర్ వేలాయుధ పాళ్యం పోలీసులు కేసు నమోదు చేశారు. ప్రధాని నరేంద్ర మోడీ రాజకీయ జీవితంలో కీలక మైలురాయి అందుకున్నారు. ప్రభుత్వాధినేతగా ఆయన 25 ఏళ్లు పూర్తి చేసుకున్నారు. ఓ ప్రభుత్వానికి అధినేత హోదాలో ఆయన 25 ఏళ్లుగా సేవలు అందిస్తున్నారు. అక్టోబర్ 7, 2025 నాటికి తన పరిపాలన 25 ఏళ్లకు చేరుకున్నట్లు ప్రధాని మోడీ తన ఎక్స్ అకౌంట్లో పేర్కొన్నారు. ఇదే రోజున 2001లో గుజరాత్ సీఎంగా బాధ్యతలు చేపట్టినట్లు తెలిపారు. దేశ ప్రజల జీవితాలను బలోపేతం చేసేందుకు, దేశ ఉజ్వల ప్రగతి కోసం ఆనాటి నుంచి శ్రమిస్తున్నట్లు చెప్పారు. చాలా విపత్కర పరిస్థితుల్లో ఉన్న గుజరాత్కు తనను సీఎంగా చేశారని, ఆ బాధ్యతలను తనకు పార్టీ అప్పగించినట్లు గుర్తు చేశారు.